ទីនេះភ្នំពេញសាយចេញពីក្រុមព្រះសូរិយានាទីកិច្ចសម្ភារពិសេសរៀបរៀងនិងសម្ភារដោយវីរៈវារនីស្រាវជ្រាវនិងផលិតដោយក្រុមព្រះសូរិយាជំរាបសួរលោកពូបាទខ្ញុំសូមអត់ទោសលោកពូតើលោកពូជាកូនទីប្រមាណរបស់លោកស្រីយ៉ាដែរបាទខ្ញុំកូនទី3កូនប្រុសទី3នៅក្នុងគ្រួសារខ្ញុំនឹងមានបងប្អូន6នាក់ប្រុស4ស្រី2អូបាទប្រុសបងនឹងគាត់ជាofficer elite officer នៅដូចជា25 26 26ប្រមូលនៅក្នុងឆ្នាំដូច73 74ខ្ញុំភ្លេចទៅបាទលោកពូសុំលោកពូជួយរៀបរាប់ឈ្មោះបន្តិចបាទណាលោកពូអូបងបាទបងប្រុសខ្ញុំឈ្មោះស្រីសៃណាទឹកបានមកបងស្រីខ្ញុំស្រីពុទ្ធសាលីបាទបាទស្រីពុទ្ធសាលីបងស្រីខ្ញុំនឹងគាត់នៅដូចឆ្នាំ74គាត់រៀបការជាមួយនឹងបងថ្លៃខ្ញុំនឹងសាក់3ខាងពីលុតរិស័សនឹងគាត់ឈ្មោះមីពេញគាបាទឥឡូវគាត់បានទៅនៅប្រទេសអាមេរិកហើយហើយបានមកខ្ញុំនឹងឈ្មោះស្រីពុទ្ធសៅឌីបាទបានមកប្អូនស្រីខ្ញុំមួយទៀតស្រីហោះស៊ីឡែនបាទបានមកប្អូនប្រុសខ្ញុំមួយទៀតឈ្មោះស្រីសៃរិទ្ធីបាទបាទហើយបាទដល់ចុងក្រោយបងអូនពៅគេបងអស់ហ្នឹងស្រីហោះសង្វាអូបាទបាទហើយមានជីវិតប្រហែលអ្នកដែរលោកពូនៅរស់ដល់សង្វាការនេះចេះទេការនេះនៅរស់3នាក់ខ្ញុំស្រីហោះស៊ីឡែនហ្នឹងក៏បានជាប់ប៉ុលពតដែរហើយក៏រួចខ្លួនហ្នឹងក៏បានមករស់នៅសប៉ែងហើយបងអូនពៅខ្ញុំហ្នឹងស្រីសង្ហាហ្នឹងជាប់ប៉ុលពតរហូតណាអាយ៉ាឡេគីធ្វើការនៅជាមួយស៊ីម៉ាអីតទៅទៀតដល់រហូតដល់សប្ដាហ៍ហ្នឹងតែរស់3ស្លាប់3បាទអូឪពុកលោកពូមានទំនាក់ទំនងស្នេហាជាតើរឿងនេះពិតឬក៏មិនពិតលោកពូរឿងនោះពិតពិតប្រកប 120% អ្នកទាំងអស់គ្នាដែលបានដឹងលឺហ្នឹងរឿងហ្នឹងប្រកបខ្ញុំក៏បានដឹងដែរខ្ញុំក៏បានដឹងដែរនេះជាបើគិតមែនតើនេះបបាក់ថាដែរព្រោះកាលពីខ្ញុំពីក្មេងខ្ញុំនិយាយជំនាញតាមត្រង់ណាយើងពីក្មេងយើងតែងតែប្រកាន់រិទ្ធិពីទៅតាមម្ដាយមានន័យថាយើងគ្រប់គ្រងនឹងគ្រប់ពីអ្វីដែលម្ដាយយើងមានណាបាទបាទដល់មកដល់ពេលឥឡូវនេះទើបខ្ញុំយល់ទើបខ្ញុំយល់អំពីគឺថាមនុស្សយើងតែងតែមានចំណងស្នេហាចុះឡើងខ្ញុំទៅខ្ញុំក៏ឥឡូវនេះខ្ញុំក៏ដឹងថាវារំសាយនៅការដែលយើងថាប្រកាន់ខ្ជាប់នៅតាមពីនៃពេកក៏មិនបាក់ក៏មិនត្រឹមត្រូវដែរហើយខ្ញុំក៏យល់ថាមនុស្សប្រុសយើងតែងតែមានចំណងស្នេហាអីចឹងទៅខ្ញុំក៏បានអនុញ្ញាតចំពោះគាត់ដែលមានទៅថាមានចំណងស្នេហាជាមួយនឹងរស់សេរីសុធីអីចឹងទៅខ្ញុំក៏បានរំសាយទុកដែរជាចំណណាបាទបាទអានេះជាបើគិតយើងមែនយើងគិតឲ្យច្បាស់មែនតើជាច្បាប់ធម្មជាតិទៅទៀតខ្ញុំចង់មកស្រាយដែរព្រោះរឿងនេះខ្ញុំបានឃើញនៅក្នុងពជាប្រៃព្រឹត្តិបត្តិពជាប្រៃហ្នឹងគេនិយាយដែរគេនិយាយចឹងខ្ញុំក៏មានប្រតិកម្មដែរហើយឥឡូវហ្នឹងក៏ជាឱកាសល្អដែលខ្ញុំបានបកស្រាយអំពីរឿងខ្លះជូនដល់ពួកខ្ញុំត្រង់ថាពួកខ្ញុំធ្វើខុសធ្វើអីខ្ញុំសុំទោសខ្ញុំសុំអភ័យទោសចំនួនគាត់អានេះគឺជាឱកាសមួយដែលផ្ដល់ឲ្យខ្ញុំថាខ្ញុំលាតត្រដាងនឹងការពិត
ไอ้ยิงเรือเอาไว้เรือเอาไว้ในการปิดจูนจูนมันนึงมันเนี้ยได้มันอันนี้ยังมาแต่นั่งมาบ้านอะไรนึงจังบ้านยังจะเรียนน้องเต้นยังสบายใจนะในยังบ้านบ่อทรายจมนู้ห์ปุกยงคลาคลาหนึ่งบ้านบางห้างที่การปิดคลาคลาจูนจูนไปเชียร์ปวดรอดขมายได้ในแก่ศพก็ได้หรือก็ได้ขนมศพได้บ้านยุลอมปีประวัติดำเนินการได้ยิงลีโซปีมวยเตมวยปีมวยเตมวยได้ทั่วเอาคือถ้าเกี่ยวกับจามารามอักเคราะห์สำหรับนึกสำหรับนึกครั้งสังคมพอยิงเกี่ยวกับลูกปูขยมจองจะมีสู้ลูกปูติ๊กตาสิกไรสนาฮานี่มีการเลือกล่างมาทาการล่างดอยมโนสังเจตนาสนาฮาหรือเวียนขณีหนึ่งขณีปนแต่ก็มีการเลือกล่างปีกรมครูซาหรือบ้านลูกใสรูใสสุดเทียธาโลกสายยาจับโลกสายดูสายสุดเทียตาหลวงปู่ก็ยังไม่จมปัวการนี่บ่าได้หลวงปู่รู้ในตัวจมวยในปกแล้วหลวงปู่มาเรื่องนี้ใช่เรื่องนี้เบื่อยิงยัยยัยเชื่อเหมือนเต็มเต็มเตียงดังปัวการนุ่งเข้มได้หนังได้หายเข้มกับบางดีได้การปิดเอื้องทักจับเข้มเหมือนเชื่อได้ปัวเข้มสกอลปุกยิมฉบับนักกอดจีนมันเนื้อมันแน่ได้มีนบุญยิงยิมเต้นเปลี่ยนถามมูตนาพิบครุนไอเนี่ยให้เกิดอยู่พอกอดยิมมันชื่อคนเมาก่อนหนึ่งแบบปนนังกอดตื่นจับใส่จับไอ้ได้ก็ปนตายเพราะฉะนั้นยิงก็เตยพลิสก็เตยเลือดพินังเตยเตยตัวยิงตั้งท่าระเบียบนี้คือเชียร์ระเบียบเชียร์ในโยบายโฆษณาโปรคาจันทร์นุ่งตอบปาราให้นังชมวกอดนังเจนอุดมสนัยสลายานังหลบใบคลังอ่ะนานากุมารสกอร์นั่นเนี่ยคลาสกี้อาจีสกอร์จีชมวกเนี่ยคลาสมันสกอร์ชีพันเพื่อรูปเรียงระบกอดเนี่ยเอาอีนึกไปเดลกอดมีนระเบียบวิธาจำนองสมัยห้าจำมวยนังรู้สลายจะเทียบมันเตะเก๊ก็เปรย์มันเพลียปะวอดนังติดตามไปมันอัพกันอยู่ระบากอดอันนี้คือบ้านสิกระไรท่าเชียสตรีระบายืงได้ผมพลานกันอยู่ระบากอดในขนมชูรถาปิบาลให้นึงในชูบริธาผมบะตัดจัดระบากอุ่นขมายยืงการจะนอนสาเทียนารถนั่งก้มเอาชื่อตื่นเลือกกับหลังคลางคลาระบาตัวปลาคลางปีกอันนี้คือการบ้านสิกระไรท่าเชียร์ระเบียบโฆษณานโยบายระบอบสตรีมลื้อมลื้อมลื้อปฏิเสธจังบันมวยสมการอนุญาตปีหลุปูดำไปเอาหลุปูโจมาปังฮายในวัยได้หลุปูดังให้นั่งวัยได้หลุปูจังยี่บาดปูไอ้มีการเลือกล้างข้อข้อขณีปูขย่อมปูแมนจีเนี่ยกัดสิกได้ท่าโอ้หึงนี่ถึงใจหึงนึกถึงใจออเต้คือยืนเถื่อแต่มีการทั้งทลายอย่างอ่อนเขี้ยหายเนี่ยสตาร์ก็ดูเขี้ยเนี่ยสตาร์ก็โลกเถื่อแต่กระทาตาเรื่องนั้นเวียงไม่อย่างนั้นเชียกากระตบบอลเนี่ยสตาร์ต่างอ่อนจังเอาไว้ได้ขยมเชียเนี่ยได้สายเชียวนี้คือจังโยสมเลงต่างพิคีต่างอ่อนเนี่ยนามีแบบพบไอเนี่ยนามยี่ปีไอคือโยมาจุ่มเขี้ยหายสายจูนมันเนี่ยสตาร์ไอโลกพิจารณาลูกปูในเย่ก็มีหัดพอลมวยสมรมได้ฉันลูกปูตาเป้ได้ลูกสายยาให้นางลูกสายรู้สายสุดที่มีตำแหน่งตำแหน่งสนาหนึ่งคืนนู้ตาลูกปูดังทาจับพระดาวมองปีเป้นาทีตัดดังมวยแจกยมสมตุกยมยมบันดังดากอดมีตำแหน่งตำแหน่งสนาหาแบบอย่างมาเย่ก็ปนไปยมมีมองมวยกอดชั่วเสรีพัฒน์กฎหมายสลับไว้กฎถือการในทางกระทรวงมหาดไทยกฎหมายยี่แบบย่อมในสองแผงนี่กฎทางการเดลตำแหน่งตำแหน่งนั้นคือตะโปงไหลตะปุกย่อมกฎส้มบริรู้เสรีสิทธิ์นั้นปีเดิมชรีนในจมวันนักออกแก่ลูกอัดซุ่งหายส้มมาหายชรีนในออกโจลออกแก่ปาราเป็นนุ่งโบกอดแบบเล่นดงสไตล์อย่างนั้นนะจังก็มันดังได้เนี่ยมันนั่งกอดลื้อจังได้อันนี้เรียบเลยละปองมวยกอดแบบเพียงทางเรียบนั่งปิดประกอบนั่งมวยกอดมันตามนานนั้นนะ
บาดาบองสไลพันนั่งกอดบางสลับไปปุ๊กมวยซ้ำโซบันต่อเตียธาเนื้อเป้ได้ขู่ซาหลุดปุ๊กดังธาปุ๊กหลุดปุ๊กเมียนแต่เนี่ยแต่น้องจมวยหลงใส่รู้ใส่สุดที่ตาเป้นุ๊กขู่ซาหลุดปุ๊กพิเศษมาได้หลุดปุ๊กกอดเมียนปฏิกรรมยังไม่ได้บ่าเมียนกอดเมียนปฏิกรรมได้ก็ปันตายเมียนอ่ะก็ปันตายมวยเด้อโดยซาบองขยมบองใส่ขยมไม่ดังขยมไม่ก็เจตลุ่มลุ่มไปท่ายิงดีเจยังปีมูลหายตั้งละมูลหายจอกลางเต้นจีบใส่กอดมันแม่ทากอดชมส้มไปตู้มันแม่ทากอดสลับขยมมาร้อยมาเผยเปียร้อยเด้เจ้ามันเลือกมูลหายคลาสหาเอากอดนั่นละต้มใส่กึศปีเรื่องนังเป๊กบัวมันนึกโปรเวียตายแต่มีนเลยท่าสายหายจังไงจังนะกอดมันเต็งมาดองมันเต็งดองก็กอดมาลมสายจันติดได้เฮ้ยมาได้ขยมนั้นก่อนมันได้หรือท่าพอมาได้ก็ติดกาเบื่อสันมันดึงมันเนี่ยมีนปัญหายิ่งตายแต่จะเจ๊เนี่ยให้ขยมตายแต่จะเจ๊จมูกกอดปีนี้ปีนู้นปีนี้ปีนู้นยังเต็มน้ำใบยิ่งเลือกน้ำใบยิ่งเลือกตาเอาไว้เด็กจีการล้อเอาไว้จีการเคราะห์จับปีนู้นเมื่อมาได้ยังก็จับได้รวมสายจันติมดองติมดองอันนั้นจิกาข้อมาได้สตรีมันเนี้ยได้มีนในทางมีนประเดี๋ยวตั้งกี่ตั้งยืนใต้แต่มีนปฏิกรรมไม่ประมาณการปฏิกรรมนั้นมีนตุ่มผมตุ่มตาไปอยู่ในใจเจ้าหลวงปู่ลือคางกรมกรุษาหรอกบ่หลวงใส่ดูใส่สตีมีนภาษาธาปกหลวงปู่นั่งหลวงใส่ดูใส่สตีมีนก้อนจมูกขี้เนี่ยตาเม่นดูก็อย่างไม่ได้บ่แต่นั่งมวยก็ขยมมันดังไหนที่ขยมจึงเงียบตามตัวขยำก็มันดังแน่ปั้นได้ยิงลูกปืนขึ้นมาก้อนมีตุ่มเนี่ยตุ่มน้องทายจัดสปีโลดอจัดสบายจัดสบายอันเคลียมันนุ่มเป็นโดยฉะนั้นประสบมาก้อนมีนก้อนยิ่งแต่ก็ได้เมื่อทำมีนก้อนชั่งน้ำจัดสบายยิ่งแต่ชั่งน้ำจัดสบุญโอ้ยมันอิสระเลยเปิดปูมีนตีปูมีนปมปูนขายนอกไงยิ่งถ้าเอาไม่ชั่งน้ำติดจ่อวิถีชั้นจัดสบูนตามชั้นจัดสบูนจัดสบูนจัดสบายนั่งโกนนั่งวิถีเนียงรู้สไลที่นั่งติดคลองทะเลแม่เนี่ยบ้าบ้าจู่หายไปประมาณชั้นจัดสบูนจัดสบายนั่งรู้สไลที่อ่อนมีนตีปูเฮ้ยเบอร์การน้ำมีนตีปูที่ตาในคลองระยะเปลี่ยนจัดสบายจัดสบูนนั่งเนียงรู้สไลที่อาจพูดดมนายตีชรีนบานนายเฉียงบานเฉียงบานนี่ตาเป็นนั่งรู้สึกอะไรเสียเมียนตีปุ้ยหรือกอดบัญเจ้ามันชักมาบัญเจ้าชักมาแต่ร้องคือท่ากอดอัดเมียนกอดอัดเมียนกูนปกย้อมอัดเมียนกูนจมูกนั่งรู้สึกอะไรสักทีเลยประสันมาตัวอีตัววิ่งประสันมาเมียนกูพิมพ์แต่ตัวสกอตได้วันนี้เจี๋ยมันแมนเจี๋ยกับฮอร์บักไม่นั่งนี่เจี๋ยได้ท่าอันนี้ชีวิตระบบมันเยอะสังคมระบบเยอะเบียระเบียบนั้นขยมก็ตัวสกอลประสันมาจิตก้นรบขยมมันอาจจะเรียบรูปเอามาในอภิจารกอดพวกขยมกอดเลือดดมกายรู้สึกอะไรเทียอย่างไม่ก็ขยมหมดดังนี้นะบางคนถ้ากอดระเบียบกอดได้บินตุ่มเนี่ยตุ่มน้องสไนฮานั้นก็ชีพมีระเบียบกอดได้ให้จำนายไอ้ครูซาขยมนั้นยิงรู้นั้นระเบียบจิครูซาโดยดิตาโดยจิตขมิ้นเอาไว้การล้างยังจังสำหรับมาวิ่งบาลูปูลูปูปฏิเสธเปียปอนจมูกนังกาเดทาปกลูปูจับลูกใส่ดูใส่สุดเทียโดยกิทาโอ้จะจะจับคมในบอนเตี้ยมันเอาเชงให้บินใส่ใส่กบซอมยี่เปียปอนมวยกะในนังตาลูปูยูอย่างไม่ได้ไปทายเตี้ยขยมมันเชื่อได้ป่วยในขนมเรียงนั้นจะด้วยขยมมันจะมาเรียบปีขังดาวนั้นขยมมันเชื่อตัวตัวแต่ฟักขยมมันเชื่อท่าตัวขยมกอดฟื้นปลายปลาระเบียบนั้นไงป่วยไปเด็กขยมเมาสับแข็งนั้นกอดบานแบบขยมใบจมหน่อยขยมเลือกมวยจมหน่อยมวยกอดท่าโกนตีเย็นในสับแข็งก็จะยูโรบักครูซาเย็นในเลือกคนไหนไงเพื่อนนั้นขยมจำจบแล้วโดยเฉพาะขยมมันชื่อตากอดเฟื่อระเบคือพระประดาระเบียบสังเนี่ยมันชื่อยกขยมจึงเงียบตามด้วยอ่ะชื่อตัวแต่สองจนวันนู้นหลวงปู่ได้ชุบเราใส่รูใส่สตีเตะขยมมันได้มาชุบได้มันได้มาชุบไว้คือในขนมตู้ในขนมเฉียงในขนมตามจุดตู้ให้จังเลยขยมมันได้มาชุบครับให้ชุบมาได้หลวงปู่โอ้มาได้ขยมก็ได้แต่ชายแต่เทียนอ่ะมันได้มาชุบไปเพื่อยิ่งมันก็มันเต้นในชีวิตเราบ่
การรู้นึกเราบอกยมครูซาที่ยมนั่งเชื่อมีระเบียบมุ่งเส้นเด็ดเด็ดนะมันแตกต่างตือตือทางตือดึงไว้ดึงกับดึงใจอะไรก็น่ะตุกเอาอย่าปลุกหยบตั้งก่อนระเบียบก่อนเตยยื้อยื้อคนใดตามระเบียบดุจดุจอัดมีนไอ้ยังนะคนใดสกัดดมรมเนียยังเตยการลุลุลุสัยยานเลยแต่เชิงโจ๊ะเตยปูตะได้แล้วไอ้ขบศัพท์ต่างๆน้ามากอดหูกอดเบิกเป็นแต่นึกกอดสตรีจ้ะมองประมาณกอดเงือบกอดไอ้มองประมาณกอดโจ๊ะเตยโจ๊ะไอ้ก้มท่าเลยถึงแต่ท่ากอดโจ๊ะเตยโจ๊ะเตยส้มไปแต่ขยมนึงนะโกนึงนะมองแปะมองผมมวยยังยุ่งแต่โจ๊ะดอกเตยไอ้ตาขยมยืดยาวที่กระซัวตึงนาหมอนาตึงนาหมอนาตึงที่ไอ้ไอ้ที่ไอ้โอ้กอดมาเนี่ยกอดกอดมือทางยังมือเหมือนแต่ท่ามันเสียนะมันเสียนะคนใจก็ได้ร้อยประเดี๋ยวนะก้มท่าร้อยถึงเขยิมตีเห็นในจังกะล่ะเปียกทำไมยังทักโซเว้ยนะอ๋อไอ้บุบหนึ่งโจ๊กเตี้ยมันตรำตรายเตี้ยอันนั้นก็ดะเบื่อใหญ่มาตั้งตอนตะกามันอ่ะตอนตะกามันลูกปูมาได้ลูกปูไม่ช่วยมาได้ช่วยชวนไต่กันเซ็งคนกัดจันกอดปุกกอดจันมาได้กอดขมายนี่เนี่ยมาได้กอดนึงในเนี่ยสมองคายเนี่ยในสมองคายยิงเนี่ยในชิ้นเนี่ยเลื้องยมสมองคนชราจมูกวัดตะเมียนดอกบอลลูกปูได้บานดอลใครสมเพียดอกปีแซ่หมอกการกรมเปรียโซดิยาบาดสมชุนโปหลูกปูปีจมง่ายมีสกปรกละอสุเพียแมงโกลเจดอราบหลูกปูบานออกคนออกคนหลูกอุ้มด้วยสมชุนโปหลูกอุ้มด้วยที่เนี่ยเนื้อตีกับสมเพียปีแซ่สมสละตะปันเนวิระวารณีสุวสดายMm-hmm.